대한민국의 진실되고 영검하신 선생님들과 함께 스타를 꿈꾸는 분들의 고민을 해결해주고 그분들의 꿈에 한 발 더 다가갈 수 있게 힘이 돼주는 무명배우점 후아유. 안녕하세요, 배우 김하영입니다. 오늘은 어떤 미래의 스타분이 찾아오셨을지 너무 궁금한데요. 그 미래의 모시기 모시기 전에 꼭 모셔야 할 분이 있죠. 유튜브에서 경제만신으로 활약하고 계신 수화당 클래스의 분당 수화당 선생님이십니다. 모셔보겠습니다. 안녕하세요. 안녕하세요. 선생님 반갑습니다. 네, 반갑습니다. 분당 수화당 클래스 수화당입니다. 선생님이 경제 관련으로 네. 점사를 보시는데 네. 저는 처음 들어봤거든요. 그쵸. 약간 그런 쪽에는 솔직히 관심이 잘 없는데 저는 어떤 쪽에 약간 투자를 하면 좀 괜찮을 것 같아요. 땅 해야지 우리. 땅이에요? 땅에 하려면 이게 있어야 되는 거예요. 당연하지. 많이 벌지 않았어요? 앞으로 좀 벌릴 것 같아요. 나중에 또 제가 또 이렇게 나중에 한번 찾아뵙도록 네. 하겠습니다. 네. 요즘 보면 점사도 종류가 되게 다양하고 많잖아요. 맞아요. 어떻게 하시다가 이 경제 관련 점사를 보시게 되신 거세요? 자기마다 각자 우리 신을 받은 제자분들이 주특기가 있어요. 늘 숫자에는 좀 자신이 있었어. 예를 들자면 얼마, 며칠 이런 단위를 잘 맞췄어요. 제가 어떻게 우연히 인연이 돼갖고 네네. 그쪽 경제에서 연결이 돼서 찍게 된 거죠. 그러면 보통 이렇게 약간 투자를 하고 싶다, 어디에 뭘 해보고 싶다 하시는 분들이 많이 좀 찾아오시겠어요? 아무래도 그렇죠. 네. 와, 오늘 같은 이런 무명이신 분들이나 네. 약간 이제 연예인이 되고 싶다 하신 분들도 좀 이렇게 찾아오시나요? 좀 많이 찾아오죠. 그런 친구들이. 혹시 기억에 남는 분이 혹시 있으신가요? 아스트로, NCT 이렇게 두 그룹을 한번 찍은 적이 있고 네네. 개인적으로 그거 보고 이제 지망생 친구들이 많이 와요. 부모랑 같이 와. 요즘은 시대가 변해서 부모랑 같이도 많이 오고 맞아. 지망생 애들이 많이 오는데 사주대로 그대로 해. 어쩔 수가 없어 냉정해도. 맞아. 아, 그럼 직접 오셔가지고 보신 거예요? 아니죠. 경제만신팀 쪽에서 네네. 이 두 그룹을 달아서 네네. 그냥 사주만 우리는 푸는 거고 오. 연습생 아이들 이제 준비하는 친구들이 이제 많이 있죠. 맞아. 이제 왜냐면은 내가 될 수 있을까 얼마나 가장 궁금하겠어요. 중요하지. 와, 그래가지고 이제 보신 거를 보고서 그렇죠. 와 정말 진짜 근데 선생님 너무 인상이 푸근하시고 너무 좋으셔가지고 안 좋은 점사가 나와도 다 좋아. 그렇지 않죠. 이렇게 말씀하시는 거 아니에요? 그렇지 않아요. 너무 좋게 말씀하시는 것 젊은 같아서. 친구들한테는 많이 되는 방향으로 용기를 주지만 쳐줘야 돼. 냉정하게 쳐줘야 돼. 맞아요. 아닌 건 아니라고. 아닌 건 아닌 거야. 허송세월을 보내게 할 수는 없잖아. 맞아요. 제 점수를 보고 간 친구들은 대충 알지만 항상 두 가지, 세 가지를 사이드로 끼고 가라고 말해 나는. 뭔가 왜냐면 이게 안 될 것 같아요. 이 길 아니면 저 길로 빨리 가야지. 맞아요. 저는 뭐 없나요? 저도 궁금해서. 이미 성공했잖아. 오늘 또 이렇게 선생님 모시고 너무 기대가 되는데요. 그럼 무명배우점 후아유 미래의 스타분을 모시도록 하겠습니다. 나와주세요. 네, 안녕하세요. 저는 원포유라는 그룹에서 지금 이제 나와 듀오로 이제 준비 중이면서 솔로로 준비 중인 고현이라고 합니다. 어떻게 참여하시게 된 거예요? 이제 찾아보다가 네, 어디 지원을 하게 되었습니다. 답답한 것도 있고 이래서 좋을 것 같다라는 생각에 혹시 점사 같은 건 봐보신 적 있으세요? 예전에 네, 그러니까 제가 직접적으로 간 적은 딱 한 번이고 거의 저희 어머님이 좀 많이 보러 가셔가지고 연습생 기간은 고등학교 2학년 때부터 해서 잠깐 이제 20살에 군대를 갔다가 제대를 하고 바로 이제 또 이제 필드로 이제 바로 또 나온 케이스여가지고 제가 연습생 때가 18살 지금 제가 28 그럼 거의 2년은 군대에 있었으니까 뺄까요? 약간 8년? 그러면 그 점사 네. 보시면 어떤 거 좀 물어보고 싶으세요? 저요? 제가 이쪽 바닥에서 그래도 생활한 지가 좀 오래됐는데요. 성공을 할 수 있을까? 진로도 고민이 많고요. 앞으로의 저의 삶에 대한 그냥 그런 거? 역시 잘생기셨네. 와, 정말 감사합니다. 잘생기셨네요. 간단한 자기소개 좀 부탁드릴게요. 아이돌 그룹 원포유에서 활동을 했다가 지금은 이제 듀오와 이제 저희 솔로를 준비하고 있는 고현이라고 합니다. 고영군, 우리 무명배우점 후아유에는 어떻게 지원하게 되신 거세요? 제가 지금 회사가 없거든요.
저 혼자 이제 일을 계속 찾아보다가 네, 어떻게 마침 딱 보게 된 거예요. 지원을 꼭 해야겠다 라는 생각을 해가지고. 선생님이 보시기에는 딱 이렇게 떠오실 것 같으세요? 우리 고현이라는 친구는 자체가 연예인이야. 얘는 머리부터 발끝까지 이 친구는 연예인의 끼를 가지고 있는 사주를 갖고 있어. 근데 마음고생 내가 많이 했을 거라고 생각해. 누구나 다 열심히 거쳐가야 되는 그런 거지만 유독히 굉장히 활발한 친구야. 멘탈이 굉장히 강하고 좋아. 나 그게 마음에 들어. 우리 쉽게 이런 말 하잖아. 저기 무인도 갔다 나도 살아나는 데서. 응? 그게 딱 이렇게 딱 보이시나요? 거의 딱 보면은 앉자마자 아니 오는 점사에서 네. 바로 보면 느껴졌어. 고현이라는 친구가 우리 몇이에요? 저 28입니다. 94년생. 개띠네. 네. 사주도 좋아. 진짜 자기 복을 타고 태어났기 때문에 충분히 여기까지는 올라가는 그 정상까지는 거쳐야 되는 과도가 있잖아. 네. 다만 그 단계인 것뿐이 올까지가 마음고생. 사실 작년에 이러고 저러고 많은 변화가 있어야 돼. 계약상의 문서, 소속사를 변동, 이동이 하는 그런 게 들어왔단 말이야. 네네. 자, 근데 올해는 생각만 너무 많아. 지금 내 발이 다 묶여있는 형국이야. 마음만 답답해. 뭔가를 하고 싶고 준비 다 된 사람인데 어디에 가 있을 데가 없고 누가 나를 알아주지를 않는 거야. 네. 근데 기회가 오네. 내년 되면 서서히 문을 열면서 대한민국의 이름을 날리자 네. 하는 해운이 온단 말이야. 하지만 꼭 좋은 일이 올 때는 나쁜 것도 따라와. 네. 따라오는 거 뭐야? 구설. 내가 뜨기 시작하면 주변에서는 많은 수많은 구설들도 나를 괴롭힐 수가 있어. 같이 들어오는 거야. 뭔가 구설. 그러면서 이 꼴은 또 뭐가 들어오겠어? 여자를 만나기가 힘들지 우리 고양이가. 변덕이 심해서 참 많이 맞춰주는 여자친구를 만나야 되는데 아직은 네. 내가 접점을 안 찍었으니까 그때까지 자중하자. 내년에는 아마 그런 친구들 그리고 그런 구설수들이 많이 오르락내리락 할 거야. 그거를 내가 신경 써야지. 그러다 보면은 내년 후년 개인으로 나갈 생각도 있는 거야. 네. 좋은 운이 올 때는 누가 나를 받쳐주지 않아도 혼자 날 수 있어. 그게 네가 내년부터 시작해야지. 만약에 연예인 쪽에서 선생님 저 뭐 했으면 좋겠어요? 네. 너는 다 잘해. 예체능도 맞고 네. 사실 연기로 추천해주고 싶어. 네가 많이 움직이고 조금 감수성 있는 연기는 하면 안 된다. 저 기억이 안 맞는 것 같아요. 얘는 그게 안 돼. 왜냐면 웃음기와 장난기가 너무 많아서 연예인 지망생들도 눈이 깊은 친구들은 그게 돼. 눈을 보면은 눈이 깊은 친구들이 있어. 근데 이 친구는 그게 아니야. 로맨스 뭐 이런 거 뺀 나머지 네. 활발하게 움직일 것 같아. 어때요? 작년에서부터의 이 선생님이 짚어주신 말씀이 비슷하게 많이 맞아 들어갔나요? 네, 작년에 회사를 2번을 왔다 갔다 했었어요. 오. 거기서 해지도 하고 다시 네, 들어가기도 들어가기도 하고 아. 네, 그러다가 작년에 또 해지를 또 했어요. 그러니까 그 두 회사를 다 해지를 다 하고 지금 이제서야 제가 회사 없이 같이 하는 멤버 형이 있는데 그 형이랑 같이 활동을 이제 준비를 하고서 8월 달에 또 솔로 싱글이 또 나왔었어요. 이번 연도에 앨범 제작 과정에 있어서도 진짜 고생을 좀 많이 하긴 했어요. 뭐 택배 상하차도 하고 냉동창고도 하면서 제작비 벌어가서 그 다 투자하고 지금 예정인 또 신곡 앨범이 이제 같이 듀오로 나오는 게 있는데 그것도 이제 방송 활동 예정이어가지고 올해는 준비가 돼 있는 상태라고 준비야. 했던 말씀이 진짜 네. 많네요. 이제 와. 터질 때. 가을, 겨울, 지금 이제 가을에 이제 들어왔잖아. 네. 이제부터 늦어야 겨울부터 시작인 거야. 꼭 굳이 이렇게 지금 약간 자기 끼도 많고 이렇게 능력이 출중한데 받쳐주는 기획사가 있으면 더 좋고. 얘는 사실 알아보는 사람이 임자인데 네. 사주가 좋아야 오래 남고 이 세계에서 그리고 언젠가는 빛을 딱 보는데 이 친구가 그런 사주를 갖고 있어. 어려서는 사주가 좋다고 맨날 줄 수 없어. 평생 줄 수 없어. 차라리 고생은 초년, 중년, 말년, 운이라는 건 나눠져 있어. 어떤 소속사에서 인연이 닿을지 몰라도 욕심이 많아 사실 고현이가. 네, 맞아요. 자기가 자기가 웬만한 소속사는 연락이 와도 사실 눈이 들어오지 않아. 자기 능력이 어느 정도가 돼 있으니까. 누군가가 나를 조금만 해주면 팔짱만 만져주면 날개를 피고 날 자신이 있거든. 자리 깔아줄 데가 없는 거야 얘가. 아니 근데 솔직히 고민을 상담하러 나왔는데 표정에는 자신감이 넘쳐 있어요. 얘 멘탈 참 좋다 그랬잖아. 그러니까요. 멘탈 좋게 왜 쓰러져도 넘어지는 친구 있지. 네. 오뚜기 그런 같은. 친구야. 앞으로 또 긴 세월을 살아야 되잖아. 네. 살면서 설사 또 넘어진다 하더라도 꿋꿋하게 일어날 친구. 아, 죽어도 이 길을 가야 되는 친구들이 있어. 포기 못하는 맞아요. 친구들. 근데 사주는 아니야. 정말 너무 슬프지. 많이 혼내야 되고. 왜? 현실적이어야 됐든.
현실을 빨리빨리 판단해서 사주는 어쩔 수 없어. 내가 아무리 잘해도 사주에서 받쳐주지 않으면 뜨지를 못해. 잘 갖고 있어. 사주가 또 연예인의 사주를 또 갖고 있고 어차피 한 곳에 오래 못 앉아있어. 네. 얘는 막 그냥 정석으로처럼 막 탁탁 뛰어야 되고 아마 활동 시작하면 잘할 거야. 굳을 수 있으니까 조심해야 돼. 그래도 또 고민이었어요. 지금도 계속 그런 인간관계에 대해서도 그렇고. 넌 너만 했으니까 너무 독특해. 아 진짜요? 너는 그 사람들을 왕따시키지만 다른 사람들은 너를 왕따시키는 거야. 약간 요즘 들어 그걸 느껴요. 너가 왕따시키는 게 아니야. 그쪽에서 너를 왕따시키는 거야. 그러니까 고민이 있거나 이러면 대화의 상대가 돼야 되는데 얘는 항상 긍정적이고 자신감이 많다 보니까 생각하는 이 마인드가 틀려. 그래서 어려운 거나 힘든 얘기를 의논할 수 없는 친구야. 네. 나만의 세계가 있기 때문에 야, 그게 뭐가 그렇게 힘들어? 너무 쉽게 생각하는 거지. 진짜 그렇게 생각하세요? 다 힘든 점은 다 있다고 생각은 당연하지. 하는데요. 네, 저도 고생을 진짜 많이 한 그거라서 이 정도는 다 버티고 넘어갈 수 있지 않을까. 이거 넘어지면 다시 또 일어나면 되지. 이 친구는 큰 고민이 아니야. 마인드가 돼 있네. 그래서 이거 마인드가 좋다는 거지. 오늘 여기 나올 그 상담 나올 정도였나 지금 싶은데요. 아닌 것 그죠? 같은데? 아니 이 정도로 마인드도 좋고 사주도 나쁘지 않고 왜냐면은 벌써 바탕이 탄탄하게 돼 있는 친구기 때문에 앞으로 막 승승장구할 것 같은데요. 내년에 이 친구 뜨면 우리 어떻게 해야 될까? 우리 잊지 않으실 거죠? 제가 찾아오겠습니다. 잊지 않으실 거죠? 네. 아니 오늘 어떠셨어요? 이렇게 선생님 정사 들어보니까. 그래도 조금 뭔가 답답했던 마음이 좀 있었는데 제가 정말 이 길이 진짜 맞는 건가? 왜 자꾸 계속 안 풀리다 보니까 진짜 이게 아닌가? 나이도 점점 들어가는데 라는 생각이 있었는데 말씀 듣고 나서 좀 더 뭔가 자신감이 더 생긴 것 같아요. 원래도 있는 자신감이 더 생긴 것 같아요. 선생님도 정말 속 시원하게 정사를 풀어주시고 미래의 이 스타분, 고영분도 이렇게 속 시원하게 이렇게 말씀을 해주시니까 아마 내년에는 정말 TV에서 춤을 추고 있는 모습을 보던지 노래와 춤을 추고 있는 모습을 보던지 아니면 연기를 하고 있는 모습 둘 중에 하나는 볼 수 있을 것 같다라는 생각이 들어요. 항상 응원하고 있을 테니까 꼭 잊지 말아주세요. 네. 무명배우전 후화요를 잊지 말아주십시오. 네, 알겠습니다. 네. 네, 감사합니다. 감사합니다. 선생님 오늘 고생 너무 많이 하셨어요. 근데 진짜 시원하게 이렇게 풀이를 해주시는데 와, 제 속이 그냥 시원하게 풀리더라고요. 오늘 어떠셨어요? 그래도 기분이 너무너무 좋은 게 힘든 친구들을 봐주는 것보다 될 친구들을 보니까 너무너무 기분이 좋아요. 뿌듯하고 내년에 또 내 말대로 또 브라운관에 나오면 저 또한 또 뿌듯하고 그러니까. 응원해야죠. 맞아요. 산에 가더라도 고은 친구 위해서 초 한번 켜주고. 오늘 진짜 속 시원한 점사 너무 감사드리고요. 선생님 또 기회 되시면 또 한 번 또 나와주십시오. 네, 알겠습니다. 네, 우리 고영군 같이 이렇게 앞으로 미래의 스타를 꿈꾸는 분들을 위해서 응원의 한 말씀 부탁드릴게요. 저는 그래요. 이 길을 아마 우리나라에서 젊은 친구들은 다 연예인을 한 번씩은 꿈꿨을 것 같고 준비하는 친구들도 많을 거예요. 근데 사주가 아니면 저는 안 가야 된다고 봐요. 그리고 또 가야 되는 사주가 많은 친구들은 힘든 거 잘 이겨내면은 좋은 결과가 있지 않을까 싶네요. 만약에 준비하는 학생들이 있고 혹시 의심 가고 힘든 분들이 있으면 한번 전화 오시고 상담 오셔서 상담을 한번 받아보시면 될 것 같네요. 대한민국의 진실되고 영검하신 선생님들과 함께 스타가 되고 싶은 분들의 고민을 해결해주는 무명배우전 후아유. 앞으로 고현 씨처럼 스타를 꿈꾸시는 분들이 꿈에 한 발 더 다가갈 수 있도록 힘이 되어드리겠습니다. 그럼 다음 시간에 다시 찾아뵙겠습니다. 안녕. 오늘 점사 보셨는데 네네. 좀 속은 시원하세요? 네. 안 그래도 제가 지금 이쪽 길에서 고민이 많았고 좀 진로에 대한 고민이 진짜 많았는데 그래도 조금 더 자신감을 가질 수 있게 되는 것 같아가지고 속은 시원합니다. 혹시 기억나는 말씀 주세요. 그냥 이제 앞으로 내년에 크게 이제 성공할 자리가 이제 온다는 거 그거 하나로 믿고 자신감을 갖고 가겠습니다. 끝으로 오늘 점사 봐주신 분당 선생님한테 한 말씀 해주신다. 네, 선생님 오늘
제 이렇게 점사를 잘 봐주시고 좋은 얘기 많이 말씀해 주셔가지고 너무 감사드립니다. 앞으로 열심히 활동하겠습니다.